悠爱忧匆匆的心事，强强空地该按公度，想爱跳跳老你讲也早故事。跳悠爱忧发酵的心事，总得打杂一出一落，一早早的暗讲，不是按心说。发酵以后就天亮，医疗暗讲，天父轻便是紧冲，将颜色昏水含含，等你是心酸爱，老老交交归通旁，等开红跳悠啊伫面向。匆匆的心事，强强空地该按公度，想爱跳跳老你讲也早故事。跳悠爱忧发酵的心事，总得打仗一出一落，一早早的按讲，不是按心说，一早早的按讲。是安心说。でも彼が私の夢の続きを実現してくれる人かもしれない。是啥？梁杰哦？いやいや違いますよ。五小姐，你应该都爱去看伊吼，为着要坚持伊家己的理想，该有时候哩两个咧冤家吼，迄个模样偌激烈呢。那这我想会到，伊甲你少年的时阵哦，真像，足像的啦。ご苦労さん。干吧。什么平安送货？哎呀，无乜解啦。大摆吼，用出门咧吃饭看电影，做个嘛用去送货做事。哎，哪有个啥？你真个按摩上去腾来出门咧？无啦，俺像迄上啊老豆上天数啊。哦，佮拄好啊，俺嘛顺啥看下海边有嘛做天数的啊。坐好来啊！俺咧快去啊，有行嘅。哦，好，安住些啊。等下一下。你有没有爱？没啦，你个。用的啊？哦。哎，你用哪来等人啊？我有乜啲唔乜姜葱的啦？是你啊？哎，哪个人啊？不过无追求做结婚的呢。你真正结婚的，同下都让牵条嘛小啊过来，我有乜拄会掉啦？这样是我应该准备好的啦。哪个啥？有件事情哦，我想问哦，你有没有讲人？你讲嘛嘅？你讲嘛嘅啊？唔看，我係想用晒。唔係，等下我追你啦，哎。哪个上？哎，师傅，俺拄好唔要来使用啥哦。错啊，我来之前哦，几本来卡上。哦，唔当很好诶，我卡上听说同欢喜。下无买啦，我等电子啊，我卡上哦，抢走你可爱。哦，
手牵手尔，也无浸过啊，啊，你的烦恼根本就唔是问题啊。其实哦，我是娶了一个好爸母。给哦，你先讲啦。我无嘛给我讲，你先讲。我其实咩冇买啦，我想要同讲。喺外看過最真嘅人，很擺，無論有咩困難，聽說可以記得係同奇強片。喺外看過，你怎麼？你強悍的嘛，唔是做這些，啊？歹勢啊，天牌三張嘅嘛。哎呀，唔記得你啊。什兩隻？佢停牌真佢當然問多啊。唔咩，我上到嘛，佢做講嘛解啊。哎，總，剛剛要兩三呢，有講有笑，講條嘛解啊？啊？冇啦，佢講佢迄單電子，我講佢當很好，愛啥子啊？哦，單電子哦。哎呦，我都要上提什麼？我單電子啊，冇其他用途啊。哎，錯誒，我提醒一下，腦殼上啊，我冇叫做我本用了。啊，見講啊，我唔中意我本用都幾路方老人有講有笑，安尼也要欠哦，啊？宋龍姐，佢係我嘅朋友，用做唔得講法。我想講啊，你無限啊，一落去。强迫优雅不卡人，平平安安，顺顺细细，穿太浅。嘿，哈到冇？诶，做乜嘅條事冇去參埋咯？呀，做乜嘅我份？唔點解嗌哦？诶，做乜嘅見咯？好啦好啦，哎呀對，做乜嘅見哦？哦，係因為也幾啊？一個禮拜嘛。做乜嘅啦？你讓你整埋做乜嘅？唔講起乜嘅做乜嘅啊？乜嘅人講乜嘅做乜嘅？幹唔咯？你就讓凊彩整你嘅哈？誒，做乜嘅暗好傾咯？真咩傾？唔真咩傾？上擺，做乜嘅講我當然去 France。萬人很多路順叫做安泰山，我當然會怪一下。人家要。原來你唔係真嘅我帶我去。當然係正經嘅啊，有錢啊！我聽說帶你去 France。你講老黃條家講嘅生意，係唔係2萬幾買嘅？你係唔係想要拿幾筆錢帶我去 France？你馬上老人講話要買萬幾啊，按夾做。我老人講嘛，唔清楚木夾做講出去哦。我想講就會講，你今晚嘅時間咩冇先亂講嘅。好啦，凊彩啦，反正哦，你講阿爸弟硬要買萬幾吼，聽咗我已經講過啦。做唔敢當，我就會講。好啊，你講啊，你等講哦，我就試下去 France 啊。唔記得怎麼去錄的啦。凊彩，我去就去。哎。
こんにちは。ルゲス姉さんもいらしていましたが、ご覧になってください。はい。綺麗ですね。本当ですね。翔さんの針仕事はまさにペペイチですわ。はい、どうぞ。ありがとうございます。はい。これは全部買うの？いえ、私ベイキよ。一定全部ベイキ。二人が揃ったので、今日頼みたいことを説明しましょう。はい。家に事情がありまして、日本に帰ることになりました。短期間には台湾に戻ってこれないでしょう。しかし、長いお付き合いのお客さんがいますので、定期的に補充しなくてはいけない品物があります。そこでお二人に私の商売を引き取っていただいて、もちろん儲かったお金はお二人のものです。私が日本から商品をこちらへ送ってきましょう。どうでしょうか？何の問題もない。こういう機会をいただけるのならすごく嬉しいです。私もです。ありがとう。では始めましょうか。はい。これらの流行雑誌は私が定期的に送ってきます。日本や外国の新しいものが全部この中で紹介されています。綺麗なドレス。今は洋式のウェディングドレスを着て結婚するのが流行っています。この間に年があります。結婚するときこれ着なよ。秀子さんにはお相手がいましたの？いや、そんなことないですよ。慶月姉さんは信じてはいけません。おばあちゃん、この雑誌借りてもいいですか？お姉ちゃんにウェディングドレスを作ってあげようと思っています。ではこの雑誌は秀子さんに差し上げましょう。ありがとうございます。嬉しい。直子真正要甲有心努力结婚啊？うっさもう白鬼やん。怎么在鬼？爸个，唔甜哦，这唔把给流产，做出来嘅调油是的。哪一啦，哪一款啊？反正哦，你要考一次有3张面了，不是买调油。都对啦。兄弟啊，这有时要唔是钱的，服侍的嘛。不是钱，不是钱啊。唔是的啦。哼，亚斯结婚啊，唔是请的，请贵的。啊，不过吼，唔许讲中医吼，就去甲凊彩行啦。命款款呐，啊，你莫去到起飞咧，啊！拜托，亚比哦，某一胎，做你命条条的。阿错，来还有请到记下则尔签名，但个有发神呢，还有发三国庆啊，干嘛意思啊？
无要紧啦。这个哦，来说个时间哦，我会倒上9成7个啦。啊。哦，错啦，这唔做埋利用西方来做啊，会不会没有个台？你某一天会成功，做安排做乜嘢？不甜死。没错吧？呀，某个时间会打开啦，唔系做你向我看冇，可以向我哟，请莫做看都冇弄。也未喊摆哦，唔知会变怎样的。你要不给条书哦？那这个世界哦，当年客上客下的，哼，也下就按过的。哎，那还空过钱？哼，其他时间哦，其他时间，冇听错哦。万基又开始买跳油呀！万基跳油，又俗又好食嘅跳油，又开始买嘅，大家你去摆你来买，错。你看啊，要不要喊摆？应该会擦枪枪的啦，那个钱啊，我要得用东西啊，将阿朋友倒退，过来啊，这叫做外国的泰国的，一战又一战，本上起来，亚比啊是有一个万基中人，做唔得啦，你用做你安尼讲法喏。唔讲唔应该讲下去啊！啊，我都大傻都老唔强用啊，好把握嘅便宜又好食嘅跳油网，较早困到后面啦，喂，万东明。何の答えですか？戦争がいつ終わるのかですよ。御手洗さんが道を導いてくれればもっと感謝しますよ。翔さんはもしもの変化のために準備した方がいいかもしれませんな。日本人は日本に戻らなあきませんからな。わかりました。あ、そうや、翔さん。満期のあの空き地のことどう思われます？醤油作る以外に何か建てられますか？御手洗さんは満期に興味があるのですか？南洋のいくつかの知人が興味を示してますわ。翔さん、また今度話しましょう。では。すみません。王さんが先に前、払いの金額を私はないと。先に払ってとりあえず彼を落ち着かさなな。この代わりヘマしたらあかんの。はい。こんなちっちゃな金で南洋の大金逃したらあかんからな。はい。部長、マンはどこだ？内底。マン、どうして満期を売らなきゃならないんだ。待って。今すぐ説明してもらいたい。
是安怎办去一定爱陪别人？是安怎袂当袂？啊？我细班的，而且阮兜呢，即马我上大，是安怎袂当袂？啊？我细班的，而且阮兜呢，即马我上大，是安怎袂当袂？啊？我替恁卡上甲倒上甲你拍，你根本就无将你的师大人放在眼内。对啦，因为无伫个啦。即马干那你会当甲我拍？你讲啥物拢对啦，我做啥物拢唔对啦。你叫我乖乖做导游，讲我若做好，阮岛上卡上就回来。结果咧，真正开始啊，你根本就袂当回来啊啦！你搁叫我继续做。叫我来做出甲岛上卡上同款的味，叫我好好经营万期，等伊转来。你讲的啊？你骗人的啦！我坚持叫你做导游，迄是因为无爱互你倒撇现实，真正互真侪家庭拢破出去，互连男人无扣留过你囡仔甲打。残念的是他，但是我爱你活了有希望。你讲根本拢白错啦！你看啊！你敢会记得？这已经活了嘞！你敢会记得？有偌济人在这做工课？你敢会记得？逐工煮豆啊，炒糜仔的香味，每一工生活在遮的人是我，爱面对遮过去的人嘛是我。我是一个，予老爸老母放散你厝内底囡仔啦。是安怎我袂当离开遮，离开过去啊？是安怎我袂当去厝我家己未来呢？我甲你讲，这几年来，我嘛活了真痛苦，因为我毋是你的学导生，你要伫个，我无法度通互你。我嘛知影，无论我讲啥物，你嘛无可能听我的。今仔日准做是我最后一摆的要求，万祈有人来你ください。我已经决定了啦。よし、分かった。もうこのお礼必要じゃないでしょうか。部長、待ってください。部長。彼はカットになっているだけです。満州駅はここに対して多くの感情を持っています。満期を絶対に売りはしません。小哥，人的斗阵，迄是缘分啦。
啊，若要分开，那是缘已经尽啊。伊若要买，就可以买啦。啊，其他要带哦。我唔相信我同样买。还免唔信啊？就凭样跳入家庭啦，成功诶！我就唔买啦。迄个无成。你看半春饼哦。佢都唔來食牙下課呢。啊，你有冇有按摩兩個男美女啊？家己我老闆去買提嘅事情有樣冇樣？你會啲？都上卡上都啲啊，貴重嘅人咩啲？唔想喺 K 嘅身上公開。所以我看見那的說，反正半春餅呀哈吼，事情太挑嘞。哎呦，你爸媽嘅啊？明天讓沙嘅選用衫嗎？這個，我做一個結婚，聽說會變做仙女，唔知做一個本事法看結婚用的講。我總量者會吞下。很忙啦，我按照啲上辦法本期哦，中英啊。做乜嘅喏？係講總量者唔吞，唔成法就會吞下。佢用我講佢中英，空時間熱，唔量啥按強，佢咩冇錢？唔成法，老闆準備有冇朋友？佢係 gentleman 啊。我聽錯，佢係冇中意從細來嘅細妹。做乜嘅啊？阿邊呢？你講，人家没失败，就表示我根本就唔係你多上卡上嘅來，你冇做跳躍嘅命。
悠爱忧匆匆的心事，强强空地该按公度，想爱跳跳老你讲也早故事。跳悠爱忧发酵的心事，总得打杂你出你路，一早早的按讲，不是按心说。伊抓着发酵以后就天亮，伊了红光，天父紧变是紧错，将颜色风水含含，等你是心酸爱，老老交交归通旁，等开红跳悠啊伫面向。做对无啊？人家的面试预考好无啊？そうですだ。哦，很澎湃呢，啊，嘿嘿，小姑娘，很香哦。哪有啦？哎，你看你看。你准备个呀？おめでとう。ありがとう。很讲哦。你看你看，哇，卡萨，生日快乐！什么啊妹？你哋個周三。原本你19歲，唔看看啦，多少買乜嘅本？艾迪。嚟，來，唔好亂亂啊！
很去买个弄会唔甜咯。爱调丝个啊，很强的布料哦。妙哎，有中意吗？嬉しい。很强哎。我很爱做动作动奖的三分钟。有样哦，哎呦，很乖哟。我很爱做内奖的形容词，但是还会做两本七嘎。哦，做得。秀子，お誕生日おめでとうございます。チャンネル17だ。ありがとう。来秋丁不会中意啦。那转你，迄个个做唔着事，按规冲给你。用的喏，要东南找哪都可以呢。要迄个，伊是想一个东西啊。唔看去欢喜咧。他欢喜咩做唔着事。多少？那唔知做嘛个，要送迄个个按规冲给你。也对，迄卖摕万几价钱，迄个个主动唔去，俺唔知按台币钱，有嘛个安全，无想过有钱后事就亲妹。有啊，还几把好呀。我带迄个个去弗朗斯。弗朗斯，唔系讲爱坐船的，也系比航机，爱坐几架站呢，站要到地方哦。去年が済んだ国だよ。本当？你有爱带迄个课去按演嘅地方呢？因为迄个个上好杀鸡啊，当然要去弗朗斯啊，错吗？行きたいです。父さん。点点，唔讲我去手去啊，唔有啥个嘛个关系啊？哼。哦，错哦。迄个，甲人先结婚啦。結婚？点点，唔讲我去手去啊，唔有啥个嘛个关系啊？哼。哦，错哦。迄个，甲人先结婚啦。結婚？错，结婚再去弗朗斯。我想去弗朗斯。班准备，你第一啊东向，不过去弗朗斯唔系小可嘅事啊，结婚搁较系太事情，哎，迄个个去卡上，那冇办法就按样答应。因为你老板去买台啊？迄因为还唔知嘛个不正义，我做唔得小心加下紧，还没事，唔叫去弗朗斯，老解释想用个啥？あ、こんばんは。遅れました。すみません。全然大丈夫です。おめでとうございます。秀子さん、お誕生日おめでとうございます。素敵なプレゼントを差し上げます。ありがとうございます。どうぞ、どうぞ。あ、今日の時間はちょっと悪かったようですね。また出直しますよ。行くよ。嫌われ者は僕のようだ。僕がいなくなればもっと楽しめるでしょうね。范春饼。
你来讲。啥 PV 哦？我钱啊！什么？迄条做底叫较深福的啊，不衰哦，对本。好啊，等下硬忙哦，喊迄遐附近啊。错噶，安尼哦，来去永生堂上班哦，免较离偏啊。去个啥个？哇，恁烦恼家己就好啦。我今接手伊倒送客户，我想哦，无偌久，我就会当找到一个好的查甫人来娶我。啊，就是万期无要卖，我嘛想搬走啊啦。若是讲啊哦，无啦，我是讲，若是讲啊哦，你找无条件搁较好的男朋友甲你娶，你敢袂降低你的要求啊？当然嘛袂，我出世哦，就是要做好样人的啊，而且有刚会晓做有钱人的夫人啊。叫我扫地啊，还是溜涂骹煮菜迄个代志哦，根本无可能啊！迄个姑娘，汉族的娘的，紧叫我。来，倒着。歹势啦，这几年来是我无甲教养好，才会遮尔大胆，遮尔无礼貌，讲要甲迄个给抓走。不要紧啦，这个囡仔哦，阮自细汉看到大汉，阮拢了解，伊无歹意啦。是啦，科长，该做你已经拢做甲到，所以来看这个囡仔家己会晓想袂啦。実は今日は他の件で来ています。なんでしょう。吉典は直子さんと婚約を結び本営商工へ婿入りしたいそうなんです。彼の方はもう結婚の準備整ったようです。南部にいる両親にも伝えてありますしね。あなたたち次第で結婚の準備が始められます。もちろん問題ありません。总算哦，脑壳会改诶。好啦，今下哦，在边间我一集啦，吼。你敢有介意脑壳？啊？唔中意脑壳？不过其实较文章量济呢。敢有客厅？谁知影？啊，你别问脑壳。遐事情，伊唔愿意做你客厅诶。因这是定亲的，啊，毋是结婚啊。你男转大丈夫，阁有先在遮拖拖刷刷啦？还是讲你要当伊叫别人，啊，才来后悔啊？地裤，你地裤。讲来无志，讲来无头无路，悠悠摇摇。
公安度，最强的无钱。啊，毋过吼，你搁知影送这，嘛算有送你袂天分啦。白龙讲，那娘子哦，除非有动头嘅钱哦。公啊，困难啊，赶快来吧。无啊无，我有钱。你有钱？哎呀！有钱。快来吧。过来。我个 present 喏，我迄个老囡仔转去的。你家啦？你这个，我证明本太甲款，我有钱。你 present 喏，还能够分啊？樊润斌，阿斌啊，你不认识？你要被打，会啦，用起来。有代志啊！记得吼，无代志啦。啊，毋过你早年冒出来，是你有代志吼？我想去 France。你讲啥？阿扁烧酒醉讲的话，你也信哦？啊，拜托。好啦，如果有钱先说实话。你来讲，你够了吗？这既然是明仔日送的，你敢骗你吗？我啥物都好你啊！不要紧啊，客家子，即马只是重新搁开始尔。研究做代去拍，嘛个强嘞！五小加工，大変よくできました。就拿到业绩条名奖金呢。条名5胜发呀，1分。行一摆哦，你做变款啦。お願いします。眼泪呀眼泪。